Welcome back. This is Ali. Let's learn today faculty in English. Question tag topic chustunnam. So already rendu parts unnai. So rendu parts chusi parts chudali. So part 1 lo auxiliary model chusam. Second part lo no auxiliary tense model chusam. So third model ippudu imperative sentence chudabothunnam. Most important model idi. DSC lo aithe AP DSC lo aithe ee model chaala important. So ee model chuse mundu aa two models ni sorry manam recall chesukuni veldam. She drank coffee. She drank coffee. So first one in Jali, we have to identify the sentence either positive or a negative sentence. She drank coffee. So no negative indicating word. So no negative indicating word. So the sentence is a positive sentence. So sentence is positive. We have to write tag in negative. One step, I mean second step. We have to identify the auxiliary verb. She drank coffee. This sentence doesn't have any auxiliary verb. So we have to see the main verb. So main verb choose the auxiliary. She is a pronoun. Coffee is noun. So drank denotes action of verb. What is verb? The verb denotes action of verb. That becomes verb. So drank. So that action of verb, action. So this becomes verb. So sir, choose the drink. Drank, drunk. So strong word. Drink, drank, drunk. So drank is in B2 form. So already choose a manam. So helping over there. Abhi chali. Knowledge box shift kuna. V1 plus S. V2. V1 achna apur do raayali. V1 plus S achna apur does raayali. V2 achna apur did raayali. So choose the drank then la unde. So drank is in B2 form. So V2. So we write did. So we have write tag in negative. So we add not, didn't. So third form, pronoun form. Same one here, direct ka pronoun she undi. So direct ka undi, problem ledu. So kaapu direct ka raskundam. Didn't she. Ala kaapunda emaina, Sita, Geeta, emna lady, feminine jala names unte, danni pronoun lo maarchukoni raskune vallam. Direct ka pronoun kaapati em chestam, direct ka raskundam. Okay, inka example chuddam. Jacob swims every day. So Jacob swims every day. Observe the sentence. First, we have to identify whether the sentence is positive or negative. So Jacob swims every day. So no negative indicating word. So the sentence is a positive sentence. So a positive sentence takes a negative tag. Second step, we have to identify the auxiliary verb. This sentence doesn't have any auxiliary verb. No auxiliary verb. So we have to write, we have to see the main verb. Main verb is mundi. Jacob. Jacob is a noun. So every day, either verb kaadu. So swim. Plus yes, swim cheyadam. Swim cheyadam is action of verb. So action of verb, kaabatti idem avutundi? Verb avutundi. A formula undi. Swim emo V1. Pakkane em undi? S kuda undi. కాబట్టి ఏ ఫామ్లో ఉంది V1 ప్లస్ S ఫామ్లో ఉంది V1 ప్లస్ S ఫామ్లో ఉన్నప్పుడు ఏం చేయాలి మనం డస్ రాసుకోవాలి సో రైట్ డస్ ఆక్సిలరీ ఉన్నప్పుడు డైరెక్ట్ గా ఆక్సిలరీ రాసేసుకోవాలి ఎప్పుడైనా ఆక్సిలరీ హెల్పింగ్ వర్బ్ లేకపోతే ఏం చేయాలి ఆ బాక్స్ చూసుకుని రాసుకోవాలి ఓకే సో డస్ నెగటివ్ లో రాకపోతే ఏం చేయాలి నాట్ యాడ్ చేయాలి సో నెక్స్ట్ ఏం చేయాలి థర్డ్ ఫామ్ ప్రొనౌన్ ఫామ్ చూస్తే ఇక్కడ ఒకసారి షీ ఇస్ డైరెక్ట్ ప్రొనౌన్ కాబట్టి డైరెక్ట్ గా రాసుకుందాం ఇక్కడ ఏముంది నౌన్ ఉంది సో నౌన్ వచ్చినప్పుడు ఏం చేయాలి మనం దాన్నే మనం పదంలోకి ట్రాన్స్ఫర్ చేసుకుని రాయాలి డైరెక్ట్ గా ఏం చేయకూడదు జపం అని రాయకూడదు క్వశ్చన్ టైప్ ఎప్పుడు కూడా ఏముండాలి సబ్జెక్టివ్ ఫామ్ ఆఫ్ ప్రొనౌన్ ఉండాలి సో ఇక్కడ ఏముంది జాకబ్ జాకబ్ అంటే మాస్కులైన్ జెండర్ పుంలింగం సంబంధించింది కాబట్టి ఏం చేయాలి జాకబ్ సో హీ తీసుకొచ్చి రాసుకోవాలి అదే ఫెమినైన్ జెండర్ అయితే షీ న్యూట్రల్ జెండర్ అయితే ఇట్ ప్లూరల్స్ అయితే సో చూడండి ఇప్పుడు ఇంపరేటివ్ సెంటెన్స్ చేద్దాం imperative sentence ante enti so imperative sentences ante the sentences are order request suggestion command
ఇటువంటి సెంటెన్సెస్ ని మనం ఏమంటాము అంటే ఇంపరేటివ్ సెంటెన్సెస్ అంటాం. ఏ సెంటెన్సెస్ అయినా ఆర్డర్ అనగానే గెట్ అప్ గెట్ అప్ ఇది ఏమవుతుంది ఆర్డర్ అవుతుంది కదా. రిక్వెస్ట్ ప్లీజ్ గివ్ మీ సమ్ మనీ. రిక్వెస్ట్ సజెషన్ వేరే హెల్మెట్. సో అలాగే కమాండ్. సో ఇవన్నీ ఏమవుతాయి ఇంపరేటివ్ సెంటెన్సెస్ అయితే. సో ఏదైనా ఆర్డర్ కానీ సో రిక్వెస్ట్ కానీ సజెషన్ కానీ కమాండ్ కానీ ఇటువంటి సెంటెన్సెస్ ఏమవుతాయి వాటిని మనం ఏమని పిలుస్తాం ఇంపరేటివ్ సెంటెన్స్ అని పిలుస్తాం. ఇటువంటి ఇంపరేటివ్ సెంటెన్స్ కి ట్యాగ్ ఎలా రాయాలో చూద్దాం. ఓకే సో ఫస్ట్ ట్యాగ్ క్లోజ్ ద డోర్. సో ఒకసారి చూస్తే సో ఇక్కడ నా ముందు వాళ్ళు ఉన్నారు. సో ఇక్కడ వీరిని నేనేమన్నాను అంటే కొంచెం డోర్ క్లోజ్ చేయండి అని ఏం చేశాను రిక్వెస్ట్ చేశాను. సో రిక్వెస్ట్ చేశాను కాబట్టి ఈ సెంటెన్స్ ఏమవుతుంది ఇంపరేటివ్ సెంటెన్స్ అవుతుంది. ఓకే సో ఒక ఇంపార్టెంట్ పాయింట్ ఏంటంటే ఇంపరేటివ్ సెంటెన్సెస్ డోంట్ హ్యావ్ సబ్జెక్ట్. సో ఇంపరేటివ్ సెంటెన్సెస్ ఏముంటుంది ఎక్కువ సబ్జెక్ట్ ఉంటుంది మాక్సిమం కేసెస్ లో. సో ఏముంటుంది వాటికి సబ్జెక్ట్ ఉండదు. అటువంటి టైంలో మనం ఎలా ట్యాగ్ రాయాలి ప్రొనౌన్ ఎలా ఫామ్ రాయాలి ఇంపార్టెంట్ జాగ్రత్తగా చూడండి. సో క్లోజ్ ద డోర్ ఇంపరేటివ్ సెంటెన్సెస్ వస్తే దాని ట్యాగ్ ఏమవుతుంది అంటే అయితే విల్ యు అవుతుంది. సో లేదా ఓంట్ యు అవుతుంది. సో ఇంపరేటివ్ ట్యాగ్ ఇంపరేటివ్ సెంటెన్సెస్ వచ్చినప్పుడు ఏమవుతుంది అయితే ట్యాగ్ విల్ యు ఏదైతే విల్ యు ఆర్ ఓంట్ యు సార్. సో ఇక్కడ యు సో యు ఎందుకు వచ్చింది సార్ ఇంపరేటివ్ సెంటెన్సెస్ మాక్సిమం ఇంపరేటివ్ సెంటెన్సెస్ డోంట్ హ్యావ్ సబ్జెక్ట్ కానీ ఇక్కడ ఏంటి సార్ మీరు యూ రాశారు యూ ఎందుకు రాశారు సార్ అంటే ఒక విషయం చెప్తున్నాను మీరండి. సో ఇక్కడ ఉన్నారుగా సో ఇక్కడ ఉన్నవాడిని నేనేమన్నాను కొంచెం ఆ డోర్ క్లోజ్ చేయండి సార్ అని అది క్వశ్చన్ చేశాను. సో నా ముందు ఉన్న వద్దనే చెప్పాను ఒకళ్ళుంటే ఒకరికి పది మంది ఉంటే పది మందికి ఏం చేసాం మనం. సో రిక్వెస్ట్ చేసాం ముందు వాళ్ళతో మాట్లాడాం నేను ఏం చేశాను ముందు వాళ్ళతో మాట్లాడుతున్నా ద పర్సన్ స్పీకింగ్ టు. సో ఏమవుతారు ఇంగ్లీష్లో సెకండ్ పర్సన్ అవుతారు. సో మాట్లాడే వాళ్ళు ఫస్ట్ పర్సన్ అవుతాయి వినేవాళ్ళు ఏమవుతారు సెకండ్ పర్సన్ అవుతారు వింటున్నారు కదా డోర్ క్లోజ్ చేయమని. సో ఏమవుతారు సెకండ్ పర్సన్ సెకండ్ పర్సన్ కి సింగులర్ అయినా యూ అవుతుంది ప్లూరల్ అయినా యూ అవుతుంది. సో అందుకోసం మనం అలా డైరెక్ట్ గా యూ రాసుకున్నాం అందుకనే విల్ యూ వాంట్ యూ అవుతుంది. ఓకేనా అర్థమైందా చూడండి ఒకసారి క్లోజ్ ద డోర్ ఫస్ట్ ఏం చేయాలి మనం సేమ్ పాజిటివ్ ఆ నెగిటివ్ ఆ చెక్ చేసుకోవాలి. సో క్లోజ్ ద డోర్ ఈజ్ అ పాజిటివ్ సెంటెన్స్. సో ఎప్పుడైనా సెంటెన్స్ పాజిటివ్ అయితే మనం ఏమవ్వాలి ట్యాగ్ నెగిటివ్ అవ్వాలి కదా. సో దానికి ఏం చేయాలి అంటే ఏ పాజిటివ్ ఇంపరేటివ్ టేక్స్ దిస్ ట్యాగ్ ఫర్ పాజిటివ్ ఇంపరేటివ్స్. సో దిస్ ట్యాగ్ ఫర్ నెగిటివ్ ఇంపరేటివ్స్. సో క్లోజ్ ద డోర్ ఈజ్ అ పాజిటివ్ సెంటెన్స్. సో పాజిటివ్ ఇంపరేటివ్ ఎలా ఉండాలి నెగిటివ్ ట్యాగ్ ఉండాలి. సో దిస్ ఇస్ ద నెగిటివ్ ట్యాగ్ పాజిటివ్ ఇంపరేటివ్ రాయాల్సిన ట్యాగ్ కాబట్టి ఏమవుతుంది ఆన్సర్ వోంట్ యు. ఓకే నెక్స్ట్ ఎగ్జాంపుల్ డోంట్ క్లోజ్ ద డోర్. సో డోంట్ క్లోజ్ ద డోర్ చూసి ఒకసారి సో డోంట్ క్లోజ్ ద డోర్ హే సార్ డోర్ క్లోజ్ చేయండి అని ఇది వాళ్ళని అంటున్నారు రిక్వెస్ట్ చేసి. సో రిక్వెస్ట్ చేశాను కాబట్టి ఇదేమవుతుంది అంటే నెగిటివ్ ఇంపరేటివ్ అవుతుంది. సో నెగిటివ్ ఇంపరేటివ్ ఏమవుతుంది పాజిటివ్ ట్యాగ్ రాయాలి. సో నెగిటివ్ ఇంపరేటివ్ కి పాజిటివ్ ట్యాగ్ రాయాలి కాబట్టి సో విల్ యు గాట్ ద పాయింట్. సో పాజిటివ్ ఇంపరేటివ్ టేక్స్ నెగిటివ్ ట్యాగ్ దిస్ ఇస్ ద పాజిటివ్ ట్యాగ్ రాయాల్సిన ట్యాగ్ పాజిటివ్ సెంటెన్స్ రాయాల్సిన ట్యాగ్ ఇది నెగిటివ్ సెంటెన్స్ కి రాయాల్సిన ట్యాగ్. సరే ఇక్కడ డూ ఉంది కదా సో డూ యూ రాయొచ్చా అంటే సో డూ యూ రాయొచ్చు కానీ అది ఏమవుతుంది అంటే ఫుల్ గా అక్యురేట్ కావదు ఆన్సర్ ఎప్పుడైనా ఇంపరేటివ్ సెంటెన్స్ కి ఏమవుతుంది విల్ యూనే ఆన్సర్ అవుతుంది. విల్ ఇస్ విల్ మస్ట్ బి యూజ్డ్ ఫర్ ఇంపరేటివ్ సెంటెన్సెస్. ఓకే సార్ అదే విల్ యూ వాంట్ యూ. సో పాజిటివ్ ట్యాగ్ వచ్చినప్పుడు ఏం చేయాలి వాంట్ యూ ట్యాగ్ రాయాలి. సో నెగిటివ్ ఇంపరేటివ్ వచ్చినప్పుడు విల్ యూ రాయాలి. సో దీని గురించి ఇంత ఆలోచించాల్సిన అవసరం లేదు ఇంత కన్ఫ్యూజ్ అవ్వాల్సిన అవసరం కూడా ఏమీ లేదు. సో ఎగ్జామ్స్ లో ఏమవుతుంది పర్లేదు క్లోజ్ డోర్ కి కూడా అర్జెన్సీ అని ఆర్డర్ అని సంథింగ్ ఇన్విటేషన్స్ అని ఉంటుంది. సో అలాంటిలో క్లోజ్ ద డోర్ విల్ యూ డోంట్ క్లోజ్ ద డోర్ వోంట్ యూ రాసినా పర్వాలేదు. ఓకేనా సో మన ఎగ్జామ్ నీట్గా ఆప్షన్ ఏబిసిలో ఫోర్ ఆప్షన్స్ లో ఏమిచ్చారు విల్ యూ వోంట్ యూ ఏముంది ఏమిచ్చారు చూసుకుని నీట్గా ఆ రెంట్లో ఏది రాసినా పని ఆన్సర్ అవుతుంది. అర్థమైందా సో యాక్చువల్గా పాజిటివ్ సెంటెన్స్ కి ఏమవుతుంది వోంట్ యూ నెగిటివ్ సెంటెన్స్ నెగిటివ్ ఇంపరేటివ్స్ కి విల్ యూ. సో అలా కాకుండా పాజిటివ్ ఇంపరేటివ్స్ కి విల్ యూ నెగిటివ్ ఇంపరేటివ్స్ కి వోంట్ యూ అలా రాసిన ఏమవు కంగారు వాళ్ళ సమస్య లేదు ఆప్షన్ జాగ్రత్తగా చూసి ఆప్షన్ రాయాల్సి ఉంటుంది. ఓకే లెట్స్ చూద్దాం లాస్ట్ మోడల్. సో లాస్ట్ క్వశ్చన్ సో లెట్స్ మోడల్. సో లెట్స్ వెరీ వెరీ ఈజీ
సెలెక్ట్స్ వచ్చినప్పుడు ఏమవుతుంది డైరెక్ట్ గా ఏమవుతుంది అంటే షల్ బి అవుతుంది ఫర్ ఎగ్జాంపుల్ లెట్స్ గో టు ఏ మూవీ సో లెట్స్ గో టు ఏ మూవీ సో లెట్స్ గో టు ఏ మూవీ చూసి ఒకసారి లెట్స్ తో వచ్చినప్పుడు సెంటెన్స్ ని ఏం చేయట్లేదు మనం పాజిటివ్ సెంటెన్సా నెగిటివ్ సెంటెన్సా ఏమి చూడాల్సిన అవసరం లేదు మనం ఏం చేయొచ్చు అంటే డైరెక్ట్ గా లెట్స్ కనిపిస్తే క్వశ్చన్ ట్యాగ్ లో డైరెక్ట్ గా ఏం చేయొచ్చు షల్ బి సార్ ఎందుకు రాయాలి సార్ అంటే డైరెక్ట్ చూడండి లెట్స్ ఎప్పుడు కూడా ఏమవుతుందంటే లెట్ తర్వాత ఏమవుతుంది ఆస్ సో లెట్ ఈజ్ యూజ్డ్ ఫర్ వి సో లెట్ దేనికి యూజ్ చేస్తాం సజెషన్ వి వీ మనం కూడా ఉన్నట్టు చెప్తాం అందులో సో వి వస్తుంది సో వి మీనింగ్ లో సో వి అంటే ఫస్ట్ పర్సన్ ఇందాక యూ సెకండ్ పర్సన్ కదా సో యూ ఈ సెకండ్ పర్సన్ సో ఇక్కడేమో వి ఈజ్ ద ఫస్ట్ పర్సన్ సో ఫస్ట్ పర్సన్ కాబట్టి ఫస్ట్ పర్సన్ ఐకి వీకి యూజ్ చేయాల్సిన ఆబ్జర్వ్ ఏంటి అంటే షల్ సో ఐకి వీకి షల్ ఎక్కువగా యూజ్ చేయాలి సో మిగిలిన ప్రొనౌన్స్ అన్నిటికీ విల్ యూజ్ చేయాలి అందుకోసమే యూకి మనం ఇందాక విల్ అన్నాం ఇప్పుడు ఐకి వీకి ఏమంటున్నాం అంటే షల్ అంటున్నాం అర్థమైందా సో లెట్స్ తోటి ఏదైనా క్వశ్చన్ ట్యాగ్ వస్తే లెట్స్ తోటి క్వశ్చన్ వస్తే దాన్ని ఏం చేయక్కర్లేదు మనం పాజిటివ్ నా నెగిటివ్ నా ఏమి చూడాల్సిన అవసరం లేదు మనం డైరెక్ట్ గా ఏం చేయొచ్చు షల్ బి రాసేయచ్చు ఇంక ఎగ్జాంపుల్ చూద్దాం లెట్స్ ప్లే ద గేమ్ సో లెట్స్ ప్లే ద గేమ్ సో గేమ్ సెంటెన్స్ లో లెట్స్ ఉంది సో లెట్స్ ప్లే ద గేమ్ సో జాగ్రత్తగా చూస్తే ఇక్కడ కూడా ఏముంది సెంటెన్స్ ని పాజిటివ్ నా నెగిటివ్ నా ఏం చూడాల్సిన అవసరం లేదు నో పాజిటివ్ నో నెగిటివ్ ఏం చేయొచ్చు చివరిగా డైరెక్ట్ గా లెట్స్ ఉంది కాబట్టి మనం ఏం చేయొచ్చు షల్ వి రాసేయచ్చు దట్స్ ఇట్ సో ఇంకా మిగిలిన టాపిక్స్ అన్ని కూడా చేద్దాం సో దీనికి సంబంధించిన బేసిక్ క్వశ్చన్స్ కూడా మనం ఆన్సర్ చేద్దాం నెక్స్ట్ పార్ట్ లో మొత్తం ప్రాక్టీస్ సెట్స్ అంతా 30-40 క్వశ్చన్స్ మనం ఆన్సర్ చేద్దాం ఓకే స్టే ట్యూన్డ్ లెట్స్ లెర్న్ టుడే బై